너는 너무 웃겨서 말이 안나옵네 웃기지도 않는데 웃느라고 했슨다 억지로 웃지마 괜히 아금아퍼 야식아 왜 안 웃기냐 웃기지 이 나이에 사랑을 하고 책이까지 했는데 그게 안 웃겨? 나 안 웃겨 웃어 이아 난 그래서 네가 싫어 웃는데 돈 드는 것도 아니고 너 뭐 그리 잘났어? 맨날 초상치 있는처럼 입이 대 빨라와서는 웃어. 너 괴롭지? 괴로우면 네가 어쩔 건데? 한 여사인지 한 여신인지 그 여자 한번 안아보고 싶지. 그러면 어쩔 건데? 내가 너한테 오늘 특별 서비스 한번 하려고. 뭐? 나 지금서부터 눈 딱 감고 있을 테니까 내가 그 여자인지 생각하고 나한테 입 맞춰라. 늙어서 죽으면 썩을 몸에 끌 것도 없고 우리 동창 기분이나 좋게 해줄라. 자, 이왕 할 거면 친하게 20년 만에 해보는 키스가 어떨지 심히 기대된다. 눈 안 떠? 왜 안 해? 남은 지금 가슴이 다 떨리는구만. 너한테는 돈 받으면서 하는데도 안 한다 내가. 너 무슨 소리야 지금? 나는 후져서 못하겠다 그거냐 지금? 난 성다리 같은 그런 놈이 아니야. 난 사랑해야 안고 사랑해야 입도 맞춘다. 난 너 사랑 안 해. 난 너 사랑해. 뭐? 애니가 자식새끼 사랑하는 마음으로 사랑한다고. 그래서 난 너랑 잘 수도 있어. 얘가 얘가 갈수록 징그러운 소리만 하고 있어 정말. 내가 징그러워. 내가 보기엔 한 여신과 뭔가 하는 개가 더 징그럽더라. 뱀 대가리 같은 모가지 빠딱빠딱 쳐들면서 야사시 웃을 때 보면은 아우 저게 저러면서 내 친구 피 빨아먹지 싶으면은 나 자다가도 벌떡 일어나서 내 친구 내가 지켜야지. 그러는데. 응. 돈 내고 마실수록 다 깨게 하네 지금 말이야. 아유 딱 간다. 잠깐. 왜? 그럼 광팔이방에 두배해도 되냐? 두배를 하든 난장할 때는 네 마음대로 해라. 뭐하는 짓이야 이 여자 정말. 늙을수록 점점 더 귀여워지는 건 이 세상에 너 하나뿐일 거다. 그렇구나. 물 한 바가지 먹고 하루 친정일. 종일 너무 배가 고파 잠도 안 오네. 아유 큰일 났네 정말 일도 못 나가고 밥까지 굶게 생겼으니. 아휴 이 놈의 돼지새끼를 보니 족발이 뜯고 싶어 이가 다 근질거리네. 아휴 나 돈 맞쑤. 이 마포 산 꼭대기에서 나만큼 돈 많은 놈 찾기 힘들거요. 같이 삽시다. 내가 호요식 시켜줄 테니까. 그냥 그 아저씨랑 살아버릴까? 나 가자. 엄마 가시냐고요? 엄마 손님들 가신대. 아 잘 놀았다. 가자. 아 잘 놀았다. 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 아 잘 놀요. 약속도 정당 MA. 감사합니다.